มื้อนี้พ่อใหญ่มาขุดลักหัวเฮือนข้างนอก น้องเอ้ย นี่หัวพ่อใหญ่ เฮ็ดหัวแล้วบัดนี้พ่อใหญ่ก็มาแหย่ไข่มดแดงแล้วบัดพี่น้องเอ้ย ไข่มดแดงพ่อใหญ่แหย่มาบางอย่าง หลังจากเฮ็ดหัวแล้วหั่นล่ะ แหย่เอาอยู่หั่นล่ะ ต้นลำไยต้นหยังล่ะอยู่หั่น พ่อใหญ่ยังบ่ได้ถ่ายให้เบิ่ง บ่มีขาตั้งกล้อง พ่อใหญ่นอนนาได้เมนูหยังครับมื้อนี้ครับ ก้อยไข่มดแดงเด้อ นี่ จากเฮ็ดหัวนะ น้องเอ้ย เพิ่นไปเฮ็ดหัวเพิ่น ไปพ้อฮังไข่มดแดงครับ เฮ็ดหัวให้เฮือนลูกชายเพิ่น บ่ได้น้อยๆเด้นี่ ออกได้ตีนนะ กับข้าวบ้านๆครับ แบบนี้ล่ะ เชฟครับ วิธีการปรุงเพิ่น นี่กับข้าวเก่งครับ พ่อใหญ่นอนนา บ่ต้องห่วง ได้ทุกเมนูครับผม ข้าวคั่วเด้อ ข้าวคั่ว คั่วใหม่ๆเลย คั่วเองครับ บ่ได้ซื้อ คั่วเองหอมมาก ใส่หลายบ่แซ่บ นี่หอม ซอยไว้แล้วเรียบร้อย ปึ๊บ เอา คนมาพี่น้องนี่ โอ้โห บ่น้อยเนาะ นี่เนาะ อ๋อ ตัว นี่หน่อยเด้อพี่น้องเด้อ เบิ่งเด้อ อันใหญ่เด็ดเลย ใส่ปลาร้าไหมครับ ใส่นิดหน่อย ใส่จักหน่อยเนาะ ของอีสานเนาะ เอาโลด เค็มไว้ซะเด้ ไข่มดแดง หนัก น้ำปลา ปลาแดกได้ โอ้ย กินเทื่อเดียวนี่ล่ะ เบิดฮังแหย่พี่น้องเอ้ย พ่อใหญ่ก็ได้ อย่าอึดเนาะ ไข่มดแดงก็จะอึดนะ เอ๊ะ พ่ออยู่หั่นมันก็เลยแหย่ไข่มดแดงมันอยู่ เอาซิมดูบาดนี้ ให้ตากล้องซิมมันก่อนนะ บาดก่อนนะ จักมันเด้อ จักจางบ่ กินคนละรสชาติเด้อ ตากล้องกับอันเชฟก็ได้ พอแล้วบ่ โอเคสัตว์ เสิร์ฟ โอ้ย เด็กละ การพี่น้องเอ้ย บ่ได้กินง่ายๆเด้ เสิร์ฟ เสิร์ฟ